น้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐานจงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 30 เดือนพฤศจิกายน พุทธศักราช 2565 วันนี้เป๋นวันปุ๊ดเดือน 3 เหนือขึ้น 7 ค่ำ เดือน 3 เหนือขึ้น 7 ค่ำ พร่ำว่าเป๋นวันปุ๊ดก๋างสัปดาห์ แล้วก็เป๋นวันสุดท้ายของเดือนพฤศจิกายน วันพูกนี้ก็จะได้เริ่มต้นเดือนใหม่ เดือนสุดท้ายของปี๋ วันพูกนี้พฤหัสบดี ก็เป๋นวันตี้ 1 ธันวาคม 2565 วันพูกนี้เป๋นวันพระวันศีลตวย เริ่มต้นวันตี้ 1 วันพูกเริ่มต้นใหม่ เดือนใหม่ แต่เป๋นเดือนสุดท้ายของปี๋ เดือนธันวาคม วันนี้ก็หมดละ เดือนพฤศจิกายน เหลือแถมเดือนเดียวก็จะหมดปี๋ 65 ญาติโยมตังหลาย เหลือแถม 31 วันนะ หมดละ ปี๋ 2565 รายก๋านนี้มีจื้อรายก๋านว่าเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะญาติโยมต้านสาธุชนตังหลายในเวลาตี 5 เป๋นต้นไป มาปะญาติโยมในวันจั๋นทร์ วันปุธ แล้วก็วันพฤหัสบดี วันก๋านตะวานี้บ่มี เป๋นรายก๋านของต้านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง ตะวานี้ แล้วก่อนหน้าตะกี้ ความจริงแล้วตี 3 เกิ่ง จ๋นเถิงเวลาตี 5 นี่ จะเป๋นรายก๋านมรดกธรรมปื๊นเมือง โดยพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน แต่ต้านติดภารกิจ ต้านเดินทางไปประเทศอินเดีย ก็จะปิ๊กมาวันนี้ คงจะเถิงปู๊น วันพูกวันฮือปู๊นน่ะ ศรัทธาญาติโยมต้านตังหลาย ก็บ่สะดวกตี้จะจัดรายก๋าน อาตมาก็จะจัดรายก๋านเน่อ ก็เดี๋ยวตี 5 อย่างเวลานี้ก็ได้จัดแถม ก็กั๋วร่างก๋ายจะบ่ไหว ก็เปิดเทปธรรมะหื้อญาติโยมเขาฟังไป ตี 5 ต๋ามเวลาของตั๋วเองก็มาจัดหื้อญาติโยมตังหลายได้ฮับฟัง ต๋อนนี้ก็เวลา 5 โมงกับ 13 นาที หลายต้านก็ตื่นมาตั้งแต่เจ๊า ตี 3 ตี 4 บางต้านก็ลุกมาจับเวลาปอดี นั่งฟังรายก๋านไปตวย ทำภารกิจหน้าตี้ของแต่ละคนแต่ละต้าน เปิดบ้านเปิดร้าน ทำกับข้าว กวาดบ้าน บางต้านก็ขับรถต๋ามท้องถนน สัญจรเดินทางไปมา บางต้านก็ยังอยู่ในตี้นอนอยู่ก็มี อยู่ตี้ไหนก็ฟังได้ ญาติโยมต้านตังหลาย ต้องขอขอบคุณอนุโมทนาบุญกับสถานีวิทยุคลื่นต่างๆ ผู้อำนวยก๋าน ดีเจ เจ้าหน้าตี้ ตี้เปิ้นฮับผิดชอบ เกาะเกี่ยวสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ก็ต้องขออนุโมทนาบุญตวย เจ๊านี้จะนำเสนอเรื่องราวอานิสงส์ก๋านสร้างอาราม สร้างวัด แล้วก็อานิสงส์ก๋านถวายเสา สร้างศาลานึ่งต้น เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋น ญาติโยมต้านตังหลาย อานิสงส์ก๋านถวายสร้างวัดวาอาราม อานิสงส์ก๋านได้ตานเสา ร่วมสร้างศาลา ท่านผู้ฟังญาติโยมต้านตังหลาย ก๋านสั่งสมบุญเป๋นหน้าตี้หลักของเฮา เพราะบุญเป๋นเบื้องหลังของความสุขความสำเร็จทุกอย่าง ปุญญานิ ปรโลกัสมิง ปติฏฐาโหติ ปาณินันติ เพราะก๋านเดินทางในวัฏสงสารสังสารวัฏตี้ยาวไก๋ จ๋ำเป๋นตี้จะต้องมีเสบียงในก๋านเดินทาง เสบียงคือข้าวห่ออันได้แก่บุญกุศล ตี้เฮาทุกคนทำในปัจจุบันนี้ ตั๋วบุญกุศลนี่จะเป๋นเหตุหื้อเฮาบ่ต้องได้ตกในอบายภูมิ เฮาจะได้เวียนวนอยู่ในสุคติโลกสวรรค์ ได้มีโอกาสชำระก๋ายวาจาใจ๋หื้อสะอาดบริสุทธิ์ จ๋นหลุดป๊นจากกิเลสอาสวะ เข้าสู่เป้าหมายปลายตางของจีวิต นั้นคือก๋านเข้าสู่พระนิพพาน ฉะนั้นก๋านสั่งสมบุญก็เลยเป๋นสิ่งตี้ต้องทำกู้กั๋นกับก๋านทำธุรกิจก๋านงาน ก๋านดำเนินจีวิต โดยเฉพาะบุญตี้เกิดจากก๋านเจริญสมาธิภาวนา เป๋นบุญพิเศษ เป๋นเหตุเป๋นปัจจัย สามารถเข้าเถิงฝั่งพระนิพพานได้ เฮาได้ยินกั๋นมาเป๋นประจ๋ำว่า เวลาเฮาจากโลกนี้ไป คนนั้นต๋าย คนนี้ต๋าย ต๋ายแล้วต้องไปเกิดเป๋นอย่างนั้นเป๋นอย่างนี้ เป๋นเวลา 500 จาติพ่อง 1,000 จาติพ่อง อย่างเฮาจั่งได้ยินเนี่ย พระเจ้า 500 จาติ เฮาอาจสงสัยว่า วิธีก๋านส่งผลของกุศลวิบากนั้นเป๋นอย่างใด สมมุติเนาะ ญาติโยม สมมุติว่าเฮาได้ทำบุญถวายภัตตาหารเป๋นสังฆทาน เมื่อเฮาถวายตานเสร็จ ญาติโยม ท่านสาธุชน จิตใจ๋เฮาก็เบิกบาน นะ จิตใจ๋เฮาเบิกบาน ปีติเกิดขึ้น ศรัทธาญาติโยม ท่านสาธุชน ในสมัยพุทธกาลนี่ ถ้าใผได้ถวายภัตตาหารเป๋นสังฆทาน อันมีพระพุทธเจ้าเป๋นประธานพร้อมกับสาวกตังหลาย เมื่อถวายตานเสร็จ พุทธองค์ก็พิจารณาด้วยก๋ำลังบุญ พระองค์พิจารณาด้วยญาณทัสสนะ แล้วพระองค์ก็ทรงฮู้แจ้งหันจริง แล้วพระองค์ถึงตรัสรู้ ได้ทรงหันเป๋นภาพว่าบุญตี้ถวายภัตตาหารเป๋นสังฆทานเนี่ย จะส่งผลเป๋นภาพต่อเนื่องกั๋น เกิดเป๋นใหญ่ในสวรรค์เตวดาตังหลาย เกิดเป๋นใหญ่ในแผ่นดิน ภาพก็จะติดอยู่หั้น 500 จาติพ่อง 1,000 จาติพ่อง ศรัทธาญาติโยม อย่างเรื่องตี้จะเล่าหื้อฟังนี้ ครั้งนึ่งในสมัยพระพุทธเจ้าปทุมุตตระ พระองค์ได้เข้าไปในเมืองหงสาวดีเพื่อแสดงธรรมหื้อพระบิดาฟัง พราหมณ์คนนึ่งมีสมบัติเถิง 80 โกฏิ ได้เข้าฮ่วมฟังธรรมตวย แล้วพราหมณ์คนเนี้ยก็ได้ยินพุทธเจ้าพยากรณ์ดาบสต๋นนึ่ง ซึ่งดาบสต๋นนี้ได้อิทธิปาฏิหาริย์ นำดอกไม้มาบังแสงแดดหื้อกับพุทธบริษัทตี้ฟังธรรม ตี้ก่ำลังนั่งวงล้อมพุทธเจ้า วงล้อมนี่ พุทธเจ้าอยู่ตรงก๋าง วงล้อมตี้คนตังหลายนั่งนี่ ระยะตางเถิง 1 โยชน์กั๋น พระองค์ทรงพยากรณ์ว่าในอนาคตกาลดาบสนี้จะได้บรรลุธรรมเป๋นอรหันต์ในสมัยพุทธเจ้าโคตมะ เป๋นผู้เลิศในด้านธรรมกถึก พราหมณ์ผู้นี้ได้ฟังกำพยากรณ์ ก็ปรารถนาอยากจะได้บุญอย่างนี้ ตัดสินใจ๋รวบรวมทรัพย์สมบัติ นำไปซื้อตี้ดินเพื่อสร้างวัด เมื่อไปเลือกตี้ดินแล้ว ดูชัยภูมิแล้ว ก็หันว่าบริเวณสถานตี้เนี้ย เหมาะสมต่อก๋านสร้างวัด เป๋นลานกว้างบริเวณหน้าพระนคร ก็เลยได้ซื้อสวน แล้วก็ตั้งจื้อว่า โสภณะ สวนนี้ก็อยู่หน้าพระนครพอดี แล้วก็เริ่มสร้างสังฆารามถวายพระสงฆ์ นอกจากสร้างวัดแล้ว ก็ยังทำก๋านตกแต่งปราสาทมณฑป ตี้เดินจงกรม เปื้อจะหื้อดูเหมือนเป๋นวัดป่า อะหยังตี้ขาดตกบกพร่องก็เซาะแสวงหา เปื้อตี้ว่าพระสงฆ์จะได้ปฏิบัติอย่างสะดวกสบาย ภายในวัดนั้นก็เลยพร้อมทุกอย่าง เพราะว่าพราหมณ์ผู้นี้อุปถัมภ์ดูแลใจ๋ใส่ บ่เต้าแต่นั้น พราหมณ์ผู้นี้ก็ยังตั้งผู้อารักขา ตั้งผู้อารักขานั้นก็คือว่าสร้างก๋ำแปง เปื้อบ่หื้อสัตว์ฮ้าย บ่หื้อผู้ประสงค์ฮ้าย ผู้บ่หวังดีเข้ามาก่อกวนสร้างความบ่สงบ สร้างตี้พักหื้อญาติโยมตี้มาปฏิบัติธรรม ภายในวัดนั้นก็จัดแบ่งเป๋นเขตเป๋นส่วน ตึงสังฆาวาส พุทธาวาส เขตพระ เขตโยม เขตอุบาสก เมื่อหันว่าทุกอย่างบ่ขาดตกบกพร่องแล้ว ก็ได้ถวายภัตตาหารแด่พระสงฆ์หมู่ใหญ่ กล่าวคำถวายต่อหน้าองค์พระสัมมาสัมพุทธเจ้า เมื่อพระองค์ทรงฉันแล้ว พราหมณ์ผู้นี้ก็บอกว่า อารามนี้จื้อว่าโสภณะ ข้าพระองค์จัดหาซื้อมาด้วยทรัพย์ตี้เซาะแสวงหามาตลอดชีวิต ตั๋วข้าพระองค์ทุ่มเทสร้างวัดแห่งนี้ เปื้อหวังบุญเป๋นตี้ตั้ง โดยอานิสงส์แห่งก๋านถวายอาราม ขอจงเป๋นพลวปัจจัยหื้อตั๋วข้าพระองค์ เป๋นผู้ทรงวินัยในอนาคตกาลในภายภาคหน้าเถิด พุทธเจ้าทรงพิจารณาตรวจว่าความปรารถนาของพราหมณ์นี้จะสำเร็จหรือบ่สำเร็จ เมื่อพิจารณาแล้วพระองค์ก็พยากรณ์ว่าผู้ใดได้สร้างอาราม ตี้สร้างเรียบร้อยแด่พระพุทธเจ้า เราตถาคตสรรเสริญผู้นั้น จตุรงคเสนาคือพลจ๊าง พลม้า พลรถ พลเดินเท้า จักแวดล้อมผู้นั้น อันนี้เป๋นผลแห่งก๋านถวายอาราม เครื่องดุริยะดนตรี 60,000 กลองตังหลายตี้ตกแต่งได้อย่างเหมาะสมก็จักได้ประโคมห้อมล้อมผู้นั้น ผู้นั้นจักรื่นเริงอยู่ในเทวโลกเป๋นเวลา 30,000 กัป จักเป๋นท้าวสักกะเทวราช เสวยราชสมบัติเถิง 1,000 ครั้ง จักได้เสวยสมบัติตึงหมดตี้พญาเจ้าเมืองทวยเทพจะครอบครอง จักเป๋นผู้มีสมบัติบ่ได้บกพร่อง ตั๋วเธอเองจักได้เป๋นสาวกของพระสมณโคดมมีนามว่าอุบาลี จะได้เป๋นผู้ทรงวินัย เป๋นผู้ฉลาด เมื่อพราหมณ์นี่ได้ฟังกำพยากรณ์อย่างนั้นแล้วก็เกิดความปีติ เหมือนว่า โอ้ ก๋ำลังได้สมบัติใหญ่ ต๋ามกำพยากรณ์ เหมือนมันจะเกิดวันพูกแล้ว ตั้งแต่วันนั้นเป๋นต้นมา พราหมณ์ผู้นี้จะแสวงหาโอกาสในก๋านอุปถัมภ์อุปถากบำรุงพระพุทธเจ้าพร้อมกับหมู่สงฆ์ โดยตี้แวะเวียนเข้าออก ไปบ้านไปวัดเป๋นประจ๋ำบ่ขาด จิตใจ๋ผูกพันอยู่กับวัดตี้ตั๋วเก่าสร้าง เดินเตียวไปเตียวมาบ่ละบ่ขาดแม้แต่วันเดียว ช่วงตี้ก่ำลังมีงาน มีก๋านก่อสร้างก้าอะหยังก้าต่างๆ เนี่ย เมื่อละสังขารไปแล้ว ก็ได้ประสบผลบุญตี้เกิดจากก๋านได้สร้างอาราม ตรงต๋ามกำพยากรณ์ตี้พุทธเจ้าเปิ้นพยากรณ์ไว้ เป๋นความจริงทุกอย่าง มาจ๋นเถิงภพจาติสุดท้าย ได้ออกบวชเป๋นพระ มีจื้อว่าอุบาลี เป๋นพระอุบาลี เป๋นผู้เลิศในด้านก๋านทรงจ๋ำพระวินัย จ๋นได้ฮับต๋ำแหน่งเอตทัคคะ ท่านได้เถิงความเต๋มเปี่ยมของชีวิต เปล่งอุทานว่า ข้าแด่มหาวีระ ข้าพระองค์เดือดร้อน เพราะว่าเคราะห์คือความมืด เซาะแสวงหาความสว่าง เปื้อหื้อรอดป๊นจากความมืด จึงได้ปบพระสักยมุนี ผู้ก๋ำจัดความมืดคือกิเลสออกไปได้ ข้าแด่พระมุนี ขอพระองค์หมายใจ๋ไว้ 100,000 กัป เปื้อขอบำรุงพระองค์ ทั้งเช้าเย็น เหมือนทวยเทพมุ่งหมายเอา ในก๋านปรนนิบัติดูแล จิตใจ๋ของพราหมณ์นี่ก็เบิกบาน ศรัทธาญาติโยม มาเถิงจาติสุดท้าย ได้เป๋นพระอรหันต์ เป๋นพระอุบาลี ญาติโยมเฮาจะหันว่าบุญตังหลายตี้เฮาทำไว้อย่างดีแล้วนี่ สามารถทำความปรารถนาตี้เฮาตังหลายตั้งใจ๋ไว้ ถ้าเฮาตั้งใจ๋ทำด้วยปณิธานตี้แน่วแน่ บ่ง่อนแง่นคลอนแคลน ขอเพียงแต่ว่าเฮาบ่ท้อแท้ มีความบากบั่นสั่งสมไป สักวันนึ่งนะญาติโยม เฮาจะสมเจตนา เสบียง ข้าวห่อ บุญ มีคุณค่าต่อชีวิตต่อจิตใจ๋ของเฮา กู้สิ่งกู้อย่างนี่ อาศัยบุญเป๋นหลัก โดยเฉพาะบุญตี้นำปาตั๋วเองเกิดมา บุญตี้ไปสู่ก๋านเข้าเถิงจุดหมายอันสูงสุด เฮาจะต้องสร้างกั๋นไป นับภพนับจาติบ่ถ้วน หื้อมีความมุ่งมั่นตั้งใจ๋นะ สักวันนึ่งเฮาจะสมปรารถนาในชีวิตของเฮานี้ ก๋านตี้เฮาเกิดมาได้อัตภาพของความเป๋นมนุษย์นั่นเนี่ย ในตางพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่า ก๋านได้เกิดมาเป๋นมนุษย์ ก๋านได้อัตภาพของความเป๋นมนุษย์นี่เป๋นก๋านยาก แล้วก๋านตี้จะดำรงภาวะของความเป๋นมนุษย์นั่นก็ยากอยู่ เพราะเฮาจะต้องฮักษาตั๋วเก่าหื้อปลอดภัยจากอบายภูมิ เมื่อได้เกิดมาเป๋นมนุษย์แล้ว ก็หื้อหมั่นประคับประคอง ประคับประคองจิตใจ๋ตั๋วเก่า หื้อตั้งมั่น อยู่ในสัมมาทิฏฐิ ตั๋วนี้เป๋นสิ่งสำคัญ สัมมาทิฏฐิของเฮานั้นนี่ จะหนักแน่นมั่นคงได้เนี่ย ต้องเกิดจากจิตใจ๋ตี้สะอาดผ่องใส บ่มีมลทิน จิตใจ๋จะผ่องใสสะอาดบริสุทธิ์ได้นี่ ญาติโยม เฮาจะต้องมีสัมมาทิฏฐิเหียก่อน ก๋านตี้เฮาทำบุญหื้อตาน ก๋านตี้เฮาเสียสละแบ่งปั๋น เป๋นตี้มาแห่งบุญตางนึ่ง ในบุญกิริยาวัตถุตึง 10 อย่าง โดยย่อมีสาม ตาน ศีล ภาวนา บุญตี้เกิดขึ้นในใจ๋เนี่ย ญาติโยม มันเป๋นสิ่งตี้อำนวยความประโยชน์ อำนวยประโยชน์หื้อเกิดขึ้นแก่ผู้ตี้ทำ ทุกคนตี้เกิดมาบนโลกนี้เนี่ย มีสาเหตุตี้เยียะหื้อเฮาแตกต่างกั๋นไป บางคนมีบุญนัก บางคนมีบุญน้อย ความแตกต่างกั๋นมันเกิดขึ้น เกิดขึ้นกั๋นเรื่องรูปร่างหน้าต๋า ผิวพรรณ ความเป๋นอยู่ สติปัญญา ก๋านตี้เฮาจะสมความปรารถนาได้เนี่ย เฮาจะต้องพิจารณาว่า เออ ตี้เฮามีได้ตึงวัน ตี้เฮาเกิดมาเป๋นมนุษย์ได้ตึงวันนี้ เพราะบุญตี้เฮาทำไว้จัดก่อน เอาง่ายๆ อย่างเมื่อเจ๊าเนี่ย ตื่นขึ้นมาเฮาได้ยินได้ฟังกั๋น เฮายังมีลมหายใจ๋อยู่ ก็แสดงว่า โอ้ เป๋นบุญแต๊ลูนี่ เป๋นบุญนักหนา และเฮาก็ต้องแป๋งใจ๋ของเฮาหื้อเป๋นสัมมาทิฏฐิทุกวันทุกลมหายใจ๋ วันใดวันนึ่งตั๋วมิจฉาทิฏฐิมันแวบเข้ามา เฮาก็ต้องฮู้ตันมันน่ะ ญาติโยม บุญกุศลนี่เป๋นเครื่องยืนยันหื้อเฮาได้ฮู้คุณค่า เฮาทำกรรมใดเอาไว้ เฮานั้นน่ะจะได้เป๋นผู้ตี้ฮับผลของกรรมนั้น เหมือนจีวิตก๋านสร้างบารมีของพระอรหันต์รูปนึ่ง บ่ากองต้านบรรลุธรรมเป๋นอรหันต์แล้ว ต้านก็ย้อนปิ๊กไปเถิงผลของก๋านสร้างบารมีของต้านในอดีต ต้านก็ปบว่า ผลแห่งก๋านสร้างบุญเพียงเล็กน้อย ได้ส่งผลหื้อ อย่างตี้บ่มีประมาณเกินคาด ความเถิงพร้อมแห่งสมบัติตังหลายบ่เกยสูญหายไปไหน เหมือนเงาติดต๋ามตั๋ว เฮากึ๊ดบ่ออกว่าจะนักเต้าใด ผลตี้ออกมานะมันเกินคาด เกินกว่าตี้เฮาคาดเอาไว้ พระเถระรูปนี้นี่ มีจื้อว่าพระเอกธัมภิกเถระ จีวิตของพระเถระรูปนี้นี่ ทุกภพทุกจาติตี้ต้านเกิดมา ต้านก็มาสร้างความดีสร้างบารมี นับว่าต้านเป๋นบัณฑิตนักปราชญ์ เพราะบ่เกยมองข้ามในก๋านสร้างบารมีเพียงเล็กน้อย จีวิตในก๋านเกิดมาในแต่ละจาติ สามารถตี้จะทำเป๋นแบบอย่างในก๋านดำเนินจีวิตแก่คนตังหลายได้ มีอยู่สมัยนึ่งในยุคของพระพุทธเจ้า จื้อว่าพุทธเจ้าสิทธัตถะ พระเถระนี้ต้านได้ไปเกิดในครอบครัวปานก๋างครอบครัวนึ่ง แต่ก็เป๋นตระกูลตี้มีทรัพย์สมบัติบ่ขาดตกบกพร่อง ต้านมีอาชีพดูแลป่าไม้ หรือฮ้องว่าผู้พิทักษ์ป่า ในเวลาแห่งพระพุทธเจ้ายังทรงพระชนม์อยู่นั้น คนตังหลายก็เป๋นผู้มีศีลมีศรัทธา ต่างก็เป๋นผู้ตี้ขวนขวายในก๋านสร้างบุญ เวลาตี้ไปเข้าเฝ้าพุทธเจ้าก็ดี เวลาตี้ไปหาพระสงฆ์ก็ดี เปิ้นก็มีข้อสังเกต เอ๊ะ จะทำบุญช่องตางใด เนี่ย จะเอาบุญฮ่อมใด เนี่ย เฮาตังหลายก็เหมือนกั๋นละญาติโยม บางทีเฮาไปวัดเนี่ย เฮาจะไปกึ๊ดว่าบุญเกิดจากก๋านเฮาจะต้องไปนั่งเก้าอี้ยกมือไหว้ไปร่วมพิธีอย่างเดียวนะ บุญมันเกิดได้ทุกอย่างเลยในวัดนี่ กำยู กำสลาด กำไม้กวาด ปัดกวาดเจ็ดถู เก็บขยะ ล้างห้องน้ำ ไอ้อย่างหมู่เนี่ย เฮาจะไปกึ๊ดว่าบุญนี่เฮาจะต้องไปนั่งไหว้ ไปนั่งตังหน้าก่อน แต่งชุดงามๆ ไปนั่งตังหน้า จะไปเข้าใจ๋อย่างอั้นหมดเน่อ ญาติโยม เดี๋ยวนี้เฮาเข้าไปเวลามีงานเนี่ย เฮาผ่อ เฮาจะเอาบุญช่องตางใด เอาบุญในก๋านจ้วยเหลือกั๋นเนาะ หันคนเฒ่าคนแก่เปิ้นมาก็จ้วยเหลือ ตั้งโฮงตานล้างถ้วย เป๋นบุญตังนั้นน่ะเนี่ย นี่ อันนี้ก็เหมือนเดียวกั๋นนะ นะ โอ้ เวลาเข้าไปร่วมกิจกรรม ในอารามในวัด ไปเข้าเฝ้าพุทธเจ้าก็ดี ไปหาพระสงฆ์ก็ดี ก็จะสอดส่ายสายต๋า ยังมีบุญอะหยังตี้เฮาปอจะทำได้แถม ยกโต๊ะยกตั่งกา เตรียมสถานตี้กาเนี่ย ญาติโยมตังหลาย บุญในก๋านจัดเตรียมสถานตี้เนี่ย โอ้ บ่ใจ้บ่หื้อบ่ดี ยกตั๋วอย่าง อย่างบ่าเดี่ยวนี้ตี้วัดม่อนฤๅษี แถม 10 วัน พระสงฆ์นี่เป๋น 300-400 รูป บ่าเดี่ยวนี้สอบถามต้านพระครูสุเมธธรรมเสวี ตะว่าพระมา 20 ป๋ายแล้ว 20 กว่ารูปแล้ว ตี้วัดม่อนฤๅษี ญาติโยมตี้ฟังอยู่ ใผจะไปร่วมบุญน่ะ ถวายภัตตาหารกา เป๋นข้าวสุกของกิ๋น เป๋นผักไม้ไส้เขือ ข้าวสาร ช่วงตี้เตรียมงานเนี่ย พระสงฆ์มานัก ยิ่งใก้นั้นก็มานักขึ้นนักขึ้น วันพูกวันฮือก็มาเป๋น 30 ปู้นละ 30 50 100 100 ป๋ายอะ นะ ญาติโยมต้านตังหลาย อันนี้ แล้วแหมสักวางนึ่ง ก่อนงานสัก 2 อาทิตย์เนี่ย มันก็จะเริ่มออกบิณฑบาตนะ เพราะว่าพระสงฆ์มีจ๋ำนวนนัก นี่ ญาติโยมต้านตังหลาย อันนี้ก็เหมือนเดียวกั๋น เรื่องราวตี้จะเล่าหื้อฟังเนี่ย วันนึ่ง คนตังหลายหันว่าโรงฉันตี้มีอยู่เดิมเนี่ย บ่สามารถตี้จะอำนวยความสะดวกแก่พระสงฆ์ได้ คนตังหลายก็เลยกึ๊ดตี้จะทำบุญในก๋านสร้างศาลา เปื้อเป๋นตี้ประกอบพิธีถวายพุทธเจ้าพร้อมกับพระสงฆ์ จะได้เป๋นตี้ฉัน เป๋นตี้ประชุม เป๋นตี้ปฏิบัติธรรม หื้อต้านได้รับความสะดวกสบาย เมื่อคนตังหลายหันพ้องต้องก๋านกึ๊ดอย่างนั้น บ่มีใผเลย ตี้อู้ว่าบ่อยากทำ บ่มีใผสักคนตี้อู้ว่าบ่อยากสร้าง ทุกคนอู้เป๋นทำนองเดียวกั๋นหมดว่าอยากทำอยากสร้าง บ่มีใผเลยบอกว่าขอผ่อก่อนเนาะ กึ๊ดผ่อก่อนเนาะ อี้บ่มีเลย ญาติโยมตังหลาย ทุกคนต่างกึ๊ดตี้จะทำ บ่ากองมีมติตรงกั๋นอย่างนี้ก็เริ่มงานทันที บ่รอฤกษ์รอยาม บ่หาวันหยังแล้ว ทำเลย นะ เพราะทุกคนตั้งใจ๋ตี้จะเอาบุญเต๋มตี้ ด้วยใจ๋เป๋นอันนึ่งอันเดียวกั๋น จะต้องได้แป๋งได้สร้างศาลาหื้อสำเร็จลุล่วง แล้วก็ปากั๋นเดินทางเข้าป่าเปื้อเซาะแสวงหาต้นไม้ หาเครื่องครัวตังบนของศาลาเอามาก่อสร้าง ก็ใจ๊เวลาเมินปอสมควร ในก๋านเลือกคัดสรรต้นไม้ เปื้อจะเอามาดำเนินก๋านก่อสร้าง ก็สร้างกั๋นไปเรื่อยๆ สร้างไปสร้างไป โอ้ ขาดเสาต้นเดียว หมู่นั้นได้ครบหมดละ ไปแยงไปเต๊ะผ่อไปวัดผ่อได้หมด ขาดไปต้น ก็ปากั๋นเข้าไปแหมรอบ เข้าป่าไปแหมรอบ ก็ไปปะใส่คนพิทักษ์ป่า ก็แจ้งข่าวบุญนี่ว่า บ่าเดี่ยวเนี่ย จะสร้างบุญใหญ่แป๋งศาลา ถวายพุทธเจ้าใก้จะแล้วละ แต่ว่าขาดความสมบูรณ์น้อย ขาดเสาต้น บ่าเดี่ยวนี้เอาบุญใหญ่มาหื้อเนาะ ขอหื้อต้านจ้วยทำความปรารถนาของคนตังหลายหื้อสำเร็จกำ แล้วตั๋วต้านเองก็จะได้บุญตวยกั๋น อันนี้เป๋นบุญแต๊ๆ นะ ถ้าไปบอกคนอื่นก็เป๋นของคนอื่นแล้ว อันนี้เป๋นบุญของต้านแต๊ๆ นะ ป้อจายตี้พิทักษ์ป่านั้น บ่ากองได้ยินอย่างอั้นก็ โอ้ ขนคิงลุกนะ เกิดปีติขึ้นมา วันนี้นับว่าเป๋นบุญของเฮาแต๊ลู คนเปิ้นเอาบุญมาบอกหื้อ เฮาได้ยินก็เรื่องบุญ เฮาได้ยินเรื่องความดี จิตใจ๋เบิกบาน เปิ้นเอาเรื่องบุญเรื่องกุศลมาบอกหื้อเฮา เฮาจะต้องฮับก่ะ ฮับเป๋นเจ้าของบุญนี้ บ่ากองกึ๊ดได้อย่างอั้นก็บอกว่า อ้อ อั้นต้านตังหลายบ่ต้องวิตกกังวลอะหยังเน่อ บุญใหญ่อันนี้ตี้ต้านตังหลายมามอบหื้อเฮาเนี่ย ตั๋วเฮาบ่ปฏิเสธเน่อ ขอขอบคุณทุกท่าน ตี้เอาบุญใหญ่มาฝาก เมื่อจายคนนี้ว่าแล้วก็ยกเสา เสาไม้นะ บ่ใจ้แบกนะ คือยินยอมยกหื้อนะ โอ้ เป๋นไม้เนื้อแข็ง ไม้อย่างดี เปื้อร่วมสร้างสถานตี้นั้น ด้วยก๋านสร้าง ด้วยก๋านถวายเสาเนี่ย ทำหื้อจายหนุ่มนั้นนะ เกิดปีติบ่มีประมาณ ตั้งแต่นั้นเป๋นต้นมาเขาบ่เกยว่างเว้นจากก๋านทำบุญ ตั้งใจ๋ทำกุศล ตานศีล ภาวนา ด้วยอานุภาพแห่งบุญตี้เขาทำไว้เนี่ย เมื่อเขาละโลกนี้ไปแล้ว เขาไปเถิงสุคติโลกสวรรค์ ท่องเที่ยวในภพภูมิโลกสวรรค์ครั้งแล้วครั้งเล่า เมื่อได้จาติเกิดมาเป๋นมนุษย์บ่เกยตกต่ำเลย มาเถิงสมัยพุทธเจ้าพุทธกาลของเฮานี่ เขาป้อจายคนนั้นตี้ตานเสาเนี่ย ตานเสาไม้ มาเกิดในตระกูลสัมมาทิฏฐิ บุญก็บันดลบันดาลหื้อเขามีโอกาสได้ฟังธรรมจากพุทธเจ้า ฟังแล้วก็เกิดความเลื่อมใส ตัดสินใจ๋ออกบวช เฮียนพระกรรมฐาน บำเพ็ญเพียรอย่างเอาจริงเอาจัง บ่เมินบ่นานก็บรรลุอรหันต์ บ่ากองบรรลุธรรมแล้วก็ตรวจตราพิจารณา ย้อนผ่อกรรมอดีตตั๋วเก่าสั่งสมบุญมาจาใด หันว่าตั๋วเองสั่งสมมาดีแล้วก็เกิดปีติ บอกขึ้น อู้ขึ้นว่า ผลบุญ โอ้ อย่ามาเกินควรเกินคาด นะ คนตังหลายต่างปากั๋นขวนขวายสร้างบุญ จวนเฮาสร้างบุญตวย ตั๋วเฮาเองก็ถวายเสาไปต้น เสาศาลา โอ้ ความสุขความปรารถนาบังเกิด เฮาหันศาลาหลังนี้เมื่อใด เฮาก็ม่วนใจ๋ หันเสาต้นนั้นเมื่อใด เฮาก็ม่วนใจ๋ ด้วยอานิสงส์ครั้งนั้น ตลอดระยะเวลาตี้เฮาเวียนว่ายต๋ายเกิด ตั๋วเฮาได้เข้าเถิงตี้สุดแห่งมนุษย์สมบัติแล้ว ตี้สุดมาก็ได้บรรลุปฏิสัมภิทาญาณสี่ วิโมกข์แปด อภิญญาหก ศรัทธาญาติโยม เรื่องราวตี้นำมาเล่าเนี่ยเป๋นเรื่องจริง ตี้บันทึกจารึกในพระไตรปิฎก ตี้เฮาควรนำมาพิจารณาศึกษาเป๋นแบบอย่างของก๋านทำความดี เพราะผลแห่งก๋านทำความดีบังเกิดขึ้นเนี่ย มันเกินคาดนะ บุญตี้เฮาตั้งใจ๋สร้างกั๋นอย่างดีเต๋มตี้เนี่ย ถ้าเฮาทำสม่ำเสมอ โดยตี้เฮาบ่ป่อยปละละเลย เนี่ย เต้ากับว่าเฮาได้เปิดโอกาสหื้อกับตั๋วเก่า นะ ตึงมนุษย์สมบัติ ทิพยสมบัติ นิพพานสมบัติ กุศลความดีตี้เฮาสั่งสมมาเนี่ย จะเป๋นเสบียงติดตั๋วเฮาไปทุกภพทุกจาติ ฉะนั้นญาติโยมทุกท่าน หื้อเฮาพิจารณา เถิงเรื่องก๋านสร้างกุศล สร้างความดี สร้างบารมีกั๋นหื้อดี จีวิตของเฮาเนี่ย มันบ่ได้ยืนยาวอะหยังเลย เหลือเวลาแหม 31 วัน มันหมดแล้วนะ ตี้เฮาว่า 365 วันนี่นะ ญาติโยม ลองเอา 365 วันเนี่ย มาลบกับ 31 วันเนี่ย จีวิตเฮาตังหลายผ่านปี๋ 2565 มาได้ 334 วัน เหลือเวลาแถม 31 วันนะ หมด 365 จีวิตเฮาก็จะหมดไปละ แล้วเดือนพฤศจิกายนนี่มันก็จะหมดวันนี้แล้ว อย่า นะ จีวิตเฮามันน้อยไปติ๊กๆ หรอ ระยะเวลาของก๋านเดินทางนี่มันสั้นไป สั้นไปเน่อ ญาติโยม และช่วงระหว่างตี้เฮาก่ำลังสร้างบารมีนะ สร้างคุณงามความดีเนี่ย เฮาเก็บเอา เก็บเกี่ยวเอานะ ทำปีติหื้อเกิดขึ้นกับตั๋วเองนะ ญาติโยมต้านสาธุชนต้านตังหลาย อาตมาภาพได้อู้ได้บรรยายมา ก็หันว่าเวลาปอสมควร ผ่อเวลาแล้วบ่าเดี่ยวนี้กี่โมงนี่ ตี 5 ตี 5 กับ 47 นาที โอ้ เวลาเวยเหมือนกั๋น วันพูกวันพัดก็ยังมากั๋นอยู่ วันพูกวันพฤหัสบดี วันพูกจะอู้เถิงอานิสงส์ก๋านถวายดอกบัวแล้วก็ธงชัยนะ เรื่องราวเป๋นอย่างใดก็รอฟังกั๋นไปเน่อ ญาติโยมตังหลาย ขอบคุณท่านผู้ฟังตี้ติดต๋ามเข้ามาตางระบบอินเทอร์เน็ต ระบบเฟซบุ๊กนะ แล้วก็ญาติโยมตี้ติดต๋ามตางวิทยุตวยเนาะ หลายท่านหลายคน เอาละ ญาติโยม ต้านสาธุชน ท่านผู้ฟังตังหลาย ก่อนตี้จะได้เปิดโอกาสหื้อญาติโยมได้โทรมา ก่อนตี้จะเปิดสายเนาะ จะอู้ธรรมะส่งต๊ายเหียหน้อย จะอู้เถิงเรื่องความดีเนี่ยนี่นะ ใผๆ ก็อยากได้ดีนะ ญาติโยมมีลูกก็อยากจะได้ลูกดี มีเปื้อนก็อยากได้เปื้อนดี อยู่ในครอบครัวก็อยากมีผัวดี อยากมีเมียดี อี้เนาะ เออ ผาถนาเอา บางทีอยู่ตวยกั๋นในครอบครัวเนี่ย โอ้ อยากมีลูกไปขอเอาโลด ขอลูกดีๆ มาเกิด จะได้ขอเอา นะ ถ้าจะได้ก๋านงานก็ขอหื้อได้หน้าตี้ก๋านงานต๋ำแหน่งดี เนี่ย ถ้าจะได้รถก็ขอหื้อรถดี ถ้าจะหื้อของก็ขอได้ของดี ถ้าจะกิ๋นก็หื้อกิ๋นอะหยังดีๆ เอียะ ขอโต้ษเน่อญาติโยม บ่ได้ข้ามอายุนะ ตี้สุดมานี่ ถ้าจะต๋ายเนี่ย ก็ขอหื้อต๋ายดีอี้นะ เนี่ย โอ้ ศรัทธาญาติโยม คนเฮาเนี่ยหนีความต๋ายไปบ่ป๊นอะ ตี้สุดมาก็ขอหื้อต๋ายดีๆ ต๋ายแล้วจะใดอะ ก็ใค่ไปเกิดเถอะเมาะ ถ้าต๋ายแล้วก็ใค่ไปเกิด ก็ขอไปเกิดในตี้ดีๆ อี้นะ ฟังอย่างนี้แล้วเนี่ย กู้คนอยากได้ดี แต่จะมีสักกี่คนตี้ได้ดีสมตี้ตั๋วเก่าอยากได้อะ คนตี้อยากได้ดีก็บ่ควรจะหนีดีนะ อยากได้ความดีก็บ่ควรจะหลีกหนีความดี อย่าหลีกเลี่ยงความดี อย่าหลบหลีกลี้ ต้องพยายามเข้าหาความดี สัมผัสกับความดี โดยก๋านเริ่มต้นตี้ดี อย่างเมื่อเจ๊าเนี่ย เฮาตื่นเจ๊าขึ้นมาเริ่มต้นดีๆ ละ เฮาได้ฟัง อาบน้ำฟังธรรม ฟังเตสน์ ฟังพระ ได้ไหว้พระสวดมนต์ ได้ทำบุญใส่บาตร เริ่มต้นดีแล้วลูก นะ ตื่นเจ๊าขึ้นมาก็กึ๊ดอะหยังแต่เรื่องดีๆ จะอู้อะหยังก็อู้ดีๆ จะทำอะหยังก็เลือกทำแต่ดีๆ ถ้าเฮาเลือกทำดีเนี่ยมันจะเป๋นกรรม เป๋นกรรมดี พร้อมตึงทวารสาม มโน กายทวาร วจีทวาร มโนทวาร กายกรรม วจีกรรม มโนกรรม บางคนนี่มโนทวารดี คือว่ามีความกึ๊ดดี ตั้งใจ๋ดี ก๋ายก็ดี ทำจัดดี แต่เสียอย่างเดียวคือปากบ่ดี เออ โอ้ เฮาก็ทำบุญ ทำแต๊ทำว่านะ เนี่ย จิตใจ๋เฮาก็ดีแต๊ดีว่า เออ ไปเสียตัดปากบ่ดีเหีย มันก็เลยทำหื้อเสียรังวัดก่ะเนาะ เสียก๋านเสียงาน เสียผู้เสียคนไปเลย ฉะนั้นมันต้องดีหื้อครบนะ นะ บางคนนี่ปากดีแต๊ แต่ใจ๋บ่ดี อีกก็มี หน้าเนื้อใจ๋เสืออีกก็มี เนี่ยก่ะ ท่านผู้ฟังญาติโยมตังหลาย ขึ้นจื้อว่าดีแล้วเนี่ย มีพุทธภาษิตปรากฏไว้ว่า ก๋านทำความดีเต้าอั้นประเสริฐกว่า ทำแต่ความดีได้จื้อว่าเป๋นคนดี นะ ขึ้นจื้อว่าความชั่วแล้วเนี่ยเฮาต้องถอย ความดีเฮาต้องเข้าหา ความชั่วรีบหนี ความดีรีบใก้ อี้อะ เปิ้นว่าเนาะ ญาติโยมเนาะ อะหยังตี้มันบ่ดีอะ เฮาบ่ต้องเข้าไปหา บ่ต้องไปคบหาสมาคมกับคนชั่ว อย่าเอาคนชั่วมาเป๋นมิตร นะ เพราะคนชั่วเนี่ย แนะนำเฮาไปในตางตี้เสียหาย แนะนำเฮาไปเล่นก๋านพนันพ่อง แอ่วเมื่อค่ำเมื่อคืน เสพยาเสพติด เนี่ย สิ่งหมู่นี้มันควรเว้น ควรละหมดโลด บ่ควรแตะต้อง บ่ควรเกี่ยวข้องโลด ฉะนั้นเฮาตั้งหน้าตั้งต๋าทำความดี เมื่อเฮาทำดีเป๋นนิจ อะหยังอะหยังในชีวิต มันก็ดีเนาะ เพราะเฮามีดีอยู่ในตั๋ว ความดีนี่เป๋นแม่เหล็กนะ ดูดเอาคนดีมาสู่เฮา เป๋นเจ้านายก็ได้ลูกน้องดี เป๋นลูกน้องก็ได้เจ้านายดี สามีภรรยาดี ก๋านงานดี หน้าตี้ดี ต๋ำแหน่งดี จะได้อะหยังอะหยังก็ล้วนแต่ดี แล้วก็โจคดี นะ จะแก่ก็แก่ดี จะเฒ่าก็เฒ่าดี จะเจ็บก็เจ็บดี จะต๋ายก็ต๋ายดี อี้เนาะ เวลาต๋ายแล้วก็ไปสู่ตี้ดี ภพภูมิตี้ดี เนี่ย ญาติโยม มีอยู่ยุคนึ่งสมัยนึ่ง ตังหลวงเปิ้นเป๋นห่วงประชาชน กั๋วว่าประชาชนจะบ่ได้ของดี ก็เลยมีกำขวัญเตือนว่า จงทำดี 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 เพราะอะหยังญาติโยม ก็เพราะว่าทำดีแล้วเนี่ย ก็จะได้ดี ทำความดีเปื้อความดี บ่ต้องไปเปื้ออะหยัง ถ้าไปทำเปื้ออะหยัง เปื้อคนยกย่อง ถ้าเปิ้นบ่ยกย่อง เฮาก็ว่า โอ้ ทำดีบ่ได้ดี เพราะเฮาว่าเฮาตั้งเป้าผิดหรอก เฮาทำดีเปื้อหื้อเปิ้นยกย่องเฮาอะ แต่ถ้าเฮากึ๊ดว่าทำความดีเปื้อความดีอะ บ่ไปเปื้อเกียรติบัตร บ่เปื้อใผจะมายกย่อง เฮาบ่ได้ใส่ใจ๋ตั๋วนั้น จะยกย่องก็จ้าง บ่ยกย่องก็จ้าง จะมีเกียรติบัตรก็จ้าง บ่มีเกียรติบัตรก็จ้าง เพราะเฮากึ๊ดว่ามันเป๋นความดีอะ มันเต้าอี้บ่ก็สบายใจ๋นะ แต่บางคนบางท่านนี่ไปตั้งเจตนาผิดไปอะ เออ ทำความดีเปื้อยศเปื้อต๋ำแหน่ง ทำความดีเปื้อหื้อคนยกย่องสรรเสริญ เมื่อบ่ได้ยศได้ต๋ำแหน่งมา ผลาญแล้ว เมื่อผลาญแล้วก็เลยเสียหาย ละจากก๋านทำความดีไปเหีย ตั๋วเองก็เลยพลาดโอกาสนั้นไป นี่ ญาติโยมต้านสาธุชนนะ เอ้า โอ้ อู้ไปก็ บ่ได้วางก็ก้าสายนี่นะ มาตอนเบิดขออภัยเนาะ บ่ได้เข้ารายก๋านบ่าย 3 ก็จะนิมนต์ตุ๊ลุงยองแตนแถมละ ปุธนี้ ท่านพระครูสุเมธท่านก็ติดศาสนกิจ พระเตรียมก๋านเตรียมงานตี้วัด อาตมาก็ติดประชุมเนาะ ต้องเดินทางไป ปิ๊กมากั๋วบ่ตัน ก็คงบ่ได้เข้ารายก๋าน บ่าย 3 เบิดเมื่อนึ่ง ประชาสัมพันธ์ข่าวสารงานบุญเหียสักเล็กน้อย วันตี้ 1 วันพูกนี้ งานทำบุญอายุวัฒนมงคล ท่านพระครูสังวรศิลาภิรักษ์ วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง เปิ้นมีงานสืบจะต๋า เวลา 9 นาฬิกาเป๋นต้นไป เจิญจวนญาติโยม ต้านสาธุชนต้านตังหลาย วันตี้ 4 ธันวา เจิญจวนญาติโยมไปตี้วัดเหล่าป่าต๋าน ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม เปิ้นมีงาน เปิ้นจะสานพระเจ้าเนาะ เปิ้นเอาตอก กู้เตื้อเฮาจั้งหันพระเจ้าตันใจ๋ เอาปูนมาปั้นกั๋น แต่ว่าวันตี้ 4 นั้นเนี่ย เปิ้นจะเอาไม้ฮวกไม้ไผ่มาสานเนาะ เป๋นพระไม้สาน เนี่ย บ่ใจ้พระปูน เป๋นพระเปิ้นเอาไม้สานนั่นนะ ไปแอ่วเนาะ ญาติโยม ใผจะไปก็เจริญพร วันตี้ 4 ธันวาคม ซึ่งเป๋นวันอาทิตย์นะ อาตมาเขาครูบาอาจ๋ารย์ก็จะไปกั๋นหลายต๋นอยู่ ญาติโยมบางท่านก็รวบรวมกั๋นเอารถตู้ไป รถส่วนตั๋วไป ก็ขอเจริญพร ไปกลับ ไปเช้าบ่ายกลับ ฉันเพลแล้วก็ปิ๊กนะ วันตี้ 4 ธันวาคมตี้วัดเหล่าป่าต๋าน อำเภอแม่แจ่ม แล้วก็วันตี้ 11 ธันวานี่ก็เจิญจวนมาฮ่วมงานประจ๋ำปี๋ตี้วัดปากตางเจริญนะ ปี๋นี้นี่จัดเกิ่งวัน แต่ว่าเมื่อคืนก็ยังมีอยู่ ปี๋นี้นี่นะ วันตี้ 11 ธันวา สืบจะต๋า เป๋นวันอาทิตย์พอดีเนาะ เจิญจวนมาสวดสืบจะต๋า ส่วนก๋านสวดอิติปิโสเนี่ยก็จะยกไปตี้วัดเหล่ามณฑาทิพย์ ลวดยกพระเจ้าขึ้นบนแต้นชุกชีตวย แต้นแก้วแต้นพระองค์พระประธาน ในวันตี้ 11 เวลา 18 นาฬิกาเป๋นต้นไป ตี้วัดเหล่ามณฑาทิพย์ พระสงฆ์ก็ประมาณ 300 รูป เปิ้นจะไปเจริญพุทธมนต์สมโภชยกองค์พระขึ้นบนแต้นฐานชุกชี เป๋นพระประธานในศาลาวัดเหล่ามณฑาทิพย์ วันตี้ 11 ธันวาคม 12 ถึง 22 ก็งานปริวาสตี้วัดม่อนฤๅษี ก็เจิญจวนญาติโยมไปใส่บาตรต๋อนเจ๊า ฟังธรรมต๋อนค่ำเนาะ ใผจะไปปฏิบัติธรรมก็ได้ 10 วัน ใส่บาตรเมื่อเจ๊า ญาติโยมตังเวียงป่าเป้าก็มานอนเพะ วันตี้ 11 เมื่องายก็สืบจะต๋า กี่ข้าวตอนแล้วก็ไปแอ่ว ไปแอ่วปิ๊กมาเถิงแม่แลงก็มาร่วมสวดอิติปิโสตี้เหล่ามณฑา นอนหื้อคืน 12 เมื่อเจ๊าก็ไปใส่บาตรตวยกั๋นตี้ม่อนฤๅษีเนาะ เอาละเนาะ ผ่อเวลาแล้วก็ปอสมควรลาไปก่อน เวลาปอสมควรปอดีปอดี รายก๋านต่อไปเปิ้นมารอท่า อาตมาลาไปก่อน โจคดีมีชัย ศรัทธาญาติโยมต้านตังหลาย ขอบคุณทุกคลื่นทุกสถานี ผู้อำนวยก๋าน ดีเจ เจ้าหน้าตี้ ตี้เปิ้นเกาะเชื่อมสัญญาณหื้อ ก้อยปะกั๋นแถมใหม่โอกาสหน้า วันนี้ทุกท่านจะเดินทางไปตี้ไหนก็ขอหื้อแคล้วคลาดปลอดภัย อยู่ตี้บ้านบำเพ็งบุญกุศลอันใดก็ขอหื้อได้ม่วนอกม่วนใจ๋ สบายอกสบายใจ๋ อายุ วัณโณ สุขัง พลัง ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธ